এক যারা সাবস্ক্রাইব করি নি, এই তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। এই, এ মাইলে নরি, ঘুমাই গেছত নি বে? এই, ও। ইস, কিতা অইছে? ও ভাই, উঠ। ও মাই গড। এই, এই ভাই, উঠ। কিতা অইছে তোমার? ফুয়াইন ডিউটিত গেছইন নি? হ্যাঁ? ও, গেছইন, তারা ডেইলিউ যাইন। তাইন তাইন ডেইলিউ যাইন। কিতা এমরা করইন, কিতা না, কুনটাও বুঝিয়া উঠতাম পারি না। যেহাতা করউক, আমার ফুয়াইন কুনতা রাইত ঘুমাইতা পারইন না। মাইনষে কত কাম হিকায় বাপ অকলতে। তুমি কি এখান চুরি বিদ্যা হিকাইলায় আমার ফুয়াইন কুনতরে? ধুর যা, আর মাতিস না। কথায় আছে নানি, গাছে গুটা আর বাপে বেটা। ফুয়াইন তো বাপর লাখান অইবো। ও মাই গো, মাই গো, মাই গো, মাই গো। তোমার কিতা অইলো? আর মাতিস না গো, কাটলে লড়ে রে গো। বাথরুমো যাওয়া লাগবো গো। জলদি যাও গো, বিছনা চপর আইলিবা। আমার অইছে এক জ্বালা। আল্লাহ। তোমার তানরে লইয়া আমি যে জ্বালার মাঝে আছি, তা কইয়া মাতিয়া লাভ নাই। আমি একটু হুততাম পারি না রে বা, শান্তি মতন। ইস। এই, গরুর ইটা বেশি চটকের, সাবধানে নেওয়া লাগবো। তুই এক কাম করি, আমার গামছাখান খুলিয়া গরুর মুখো বান্ধিলাই, তে আর ছুটাছুটি করতো না। দূর আরু, আরু, আরু। ইলা নেওয়া যেত না, সিস্টেমে নেওয়া লাগবো। ও কিট্টু ভাই, হ্যাঁ? একটু গাই না করো বা। যেসাতা হোক, ইটা নেওয়া লাগবো। বাদশা রে, ঈদের সময় বালা দাম মিলবো। চাচা যে দেখিয়া আমরার উপরে খুশি যেন অইবা। মাতিস না, মাতিস না, কিছু ছুটি যাব। ক্লোজ লইয়া বাপ। ল। শুধু চেয়ে চেয়ে দেখলাম, আমার বলার কিছু ছিল না, ছিল না। তুমি বলতে পারতে নাই। আব্বা, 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 কথা অইলো না, এখন কথা অইলো না। আল্লাহ, আল্লাহ, আল্লাহ রে গো, আল্লাহ। এ কইবে? হ্যাঁ, তুমি আইছো নি? তুই ঘুমাইবে গো। তোর তো সুখিতা ঘুম আছে গো, আমার কি জাত ভাব যার গো। তোমার ক্লিয়ার অইছে নি? অইছে গো। আচ্ছা, তুই এখন হুতো। আরো শান্তি করিলাম। হুতো, হুতরাম। হারা, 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 হারা। হুতো, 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 হুতো। আমার অইছে জ্বালা গো, সোনা, আল্লাহ মালিক। আল্লাহ। যার যা হে বুঝে গো। আচ্ছা, বাদ দিও না। যার যা হে বুঝে গো, তুই কিতা বুঝবে? দেখছো নি অবস্থা? আস্তা রাইত চুরি করি আইয়া অখন ঘুমাইরা। অতা চুরি করা, হতা চুরি করা, গরু চুরি করা, কাঠল চুরি করা, আম চুরি করা। আমার লাগি দুই গেছা শাক সবজি তরকারি চুরি করতা পারইন না। যা অইছে জ্বালা আমার, আমি যে জ্বালার মাঝে আছি, ইতা কইয়া লাভ নাই। হ্যাঁ? ইনো কাঠল বিচি গুনাইলো হইতো কি? ইনো কাঠল কে ফালাইলো বা কে খাইলো বা, যে আছে তার জন্য। আমার বিচি লইবার দরকার, রানবার দরকার। আমার তো এক জ্বালা অইছে। সংসারর মধ্যে হকলতা খেয়াল করা লাগে, তারা তো খালি থাকে চুরির ধান্দা। ওই লাগি তো অইছে, আমার লাগি কুনতা মিলে না। আমার লাগি বাজার হাট করিয়া আনতা না পারইন না, চুরিও করিয়া আমার লাগি শাক সবজি তুলিয়া আনতা পারইন না। বাহ, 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 বাহ। দেখো, কি চিত মারাইয়া হুতি রইছইন, হে? বুঝা যার কি গুড্ডা মারিয়া আইছইন। না, না, ইতা ফুয়াইন্তে আমার ঐতিহ্য রাখতা পারতা না। আমি যেদিন গেছি, বড় গরু, নাইলে ছোট বাইচ্চাও না একটা লইয়া আইছি, খালি আইছি না। কি আছইন? সরাত কামাইয়া ঘুমাইছইন, খালি, কুন্তা নাই। কিতা বা করিস বেটা? কুত্তা লাগান দিলে না এখানে। হে? দেখরায়নি, আমি খাবাই, আমি ফিন্দাই, আর আমারে কয় কুত্তা। এরে, মুরকর মারি নু কোমর ভাঙ্গি দিমু। মুরকর মারি বিয়া দিবার লাগাইতে দিলে, তুমি কিতা কইছো তোমারে? এই, মাইনষে কইতে কইতে, তুইও দেখি আমারে গরু চুর কর। ব্যাপারটা কিতা? আমারে কছাইন। ও, নু চাইন, আমি কইনি বা। মাইনষে রাস্তা আটিয়া গেলে আমারে কয় গরু চুরর ফুয়া। আমি কুনু বেজার অইনি, তুমিও বেজার অইও না, মা করিলাও, সুনামন্দর ফুয়া। এরে, ইলা আর কইস না, ছিড়িলিমু তোরে কইলাম। আমারে ছিড়িলিতে আর না, আমি তো তোমার ই ফান্ডাটা কোথাও যায় না। হে বউত ভালা আছে, তুমার লাখান কেউ নাই, চুরি করিয়া পারো না। চুরি করিয়া পারো না, আমি কিতা করতাম, চুরি করতাম না। জানে তো কর, কিতা যে করতাম তোরে। এই রে বাবা, তুমার তান চিল্লানি জ্বালা ঘুমাইতাম পারি না। আস্তা রাইত ডিউটি করি আইছি। ওই তো, ওটা ডিউটিত আমারে আর না কেনে রে বাবা? তুমি তো খালি এতিমর ফুয়ারে লইয়া যাও। ও বাবা, ও হুনো, তারে বুলে ডিউটি তাড়াইতাম। হে ইতা পারবো নি, কও চাই? হে পারুক আর না পারুক, তুমি আস্তা রাইত ডিউটি করিয়া তুমি কিতা আনছো? ও বাবা, মুখখান বন্ধ করো চাই। আইতে আইতে রাইত অই গেছে, এর লাগি আড়াত বান্ধিয়া থুই আইছি গরুটা। ওই যাও, তে আমি গিয়া এড়া থাকি লই আই, কুন আড়ার মাঝে দিতে কইলাম? না, না, তুই না, তুই আরো তিন বেড়া লাগাইবে। ও বেটাইন, রাইত পুয়াইয়া বেইল অতখান অই গেছে। যাও রে বা, গরু গুটা লইয়া আইও, বাদে গিয়া নিবো গি। বাদশা কই? ও বাবা, বাদশা তো আমার কান্দাত আছে। কই গেল? ও তো ভাই রে, আইছে এতিমর ফুয়া। গিট্টু ভাই, উঠি গেছো নি বা? ঘুমাইতাম কিলা রে ভাই, ঘর এখানো খালি কাকড়া কাকড়ি। এ বাদশা, তুই কই গেছলি? আমার দেখি রে ও ঘুম লাগের না, ও কই একটু আইট্টা উইট্টা আইগা। ও বেটাইন, যাও গি বা, গরুটা লইয়া আইও, বাদে গিয়া নিবো গি। ওই, ওই, আমি আইরাম লগে। না, না, তুই কিয়? ও, রোজাই, আমি যাইবো। এই, এই, আরে নেও গি রে বা, নেও গি, চিল্লাইস না রে, হ্যাঁ? আয়, আয়, মারতে পারতে না। না, না, মারতাম না। কইলে হুনতো না, চিল্লাই করে। দূর হ, এরে। যাই হোক, ঈদর সময় বিপ্প বালা, কটা টেকা পাই। আমি কিতা তোমার ভাই নানি? আমি বাপর ফুয়া নানি, কইলা পাইতাম। বেশি মাতিস না তুই। এই, দেখো, আর দূরি তোমারে নিবাই। তুই বেশি মাতুস করি তোরে নেই না। আমি জ্ঞানী বা, এর লাগি তো বেশি মাতি। ওই, তুই বেশি জ্ঞানী, এর লাগি তোরে নেই না। এ বাদশা, বাদ দে চাইন। চল, ওগুরে থইয়া আমরা যাইগি। কিতা? ও ভাইজি। এই, তোর বেটা বন্ধ কর। ও গিট্টু ভাই, এগিয়ে তো নিলা চিল্লাইয়া কান্দে। তে তো দরা খাবাইলিবো নয়। হ্যাঁ? নিতে বে। লগে নিলেও তো সমস্যা। আমারে মারিলতে আছে। ও বা, নিলে তো তোমার জানু ভালা অইবো। অইছে, আয়, আয়, চিল্লাইস না, আয়। আমি চিল্লাইতাম কিতা লাগি? আমি কিতা চলি? আমি কিতা তোমার লগে চুরি করতাম পারতাম না? ও গিট্টু ভাই, কুনানো রাখছিলাম বা? এ, গিট্টু ভাই, কুনানো রাখছিলাম বা? জানি না, ও তোমার ইতা বুদ্ধি নাই, তুমি কুনানো রাখছো, ওই যে না। এর লাগি কইছি না নি ভাই সাব, ইতা আমারে লগে রাখি, আমি তো পারমু রে বাবা। এ বাদশা, তুই মনে অয় রাইত কুরকানা অই গেছস। তোর ইতা কুন্তা মনো থাকে না। আমার জানা আছে, কুনানো আছে। তুই ইতা চিন্তা করিস না। ওই যাও, তে কাম করো, তুমি তাইন দুইজন অনো খাড়াই রও। আমারে কইয়া দিলাও, আমি লই যাইতাম পারমু রে বাবা। তোর ক্যাসেট বন্ধ কর। তুই অনো খাড়া। কেউ যদি আয়, কইস। এ বাদশা ভাই, আয়, আয়, আয়। এই কি আয় কই? পাইছা বার অই গেছে। চুরি করছে না, আমি বুলে মানষরে কইতাম। মানষরে কইতাম মানে? মানষে ধরিয়া ফিটবো রে বাবা। কি করবে? এই, ওই, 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 ও, পাগল অই গেছে রে বাবা। কুন্তা আর দেনি? ওরে ভাই, আমরার গরু কুন্তা হারি গেছে। ইয়া, আমিও কইরাম, গরু আমার ভাইয়ে চুরি করছে। কিতা? তোর ভাইয়ে গরু চুরি করছে? এই, আমরার গরু কুনানো রাখছে? হে? তুমরা জানো নি? রাইত রাইতে ভাই আর বাদশায় মিলিয়া নানি গরু চুরি করছইন। করিয়া তারা অউ বেড়াত দিয়া থই রাখছে। আমারে কইছে নানি কেউ আইলে কইতাম। আমিও তো কই, ই এলাকাত তুমরা ছাড়া আর কুনু চুর নাই। না রে বাবা, আমরা দুই গরু চুর, আমরা ছাড়া কুন আলা চুর ইতা? ইতা কইবার দিমু নি, আমরার ই এলাকা। এই, কুনানো রে, কুনানো? ও বেড়াত রে, ও বেড়াত যাও, ও বেড়াত, ভাই, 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 ও ভাইজান, আব্দুল আর রে বো, সাবধান, হুঁশিয়ার। আব্দুল আজিম চকিদার, চকিদার, চকিদার। হুঁশিয়ার, সাবধান, আব্দুল আজিম চকিদার। হুঁশিয়ার, সাবধান, আব্দুল আজিম চকিদার। এই, ও ভাই, এই, ও না। কিতা অইছে? কাঠলর সালাম তো রানলে, কাঠলর বিচি। কত মজা লাগলো। আমি তো কুনুদিন কাঠল আনছি না। ই তুই বিচিগুন পাইলে কই? ও, তুমি কাঠলর বিচি কইরায় নি? আমি আবার যাওয়াত লাগছি। আখতা দেখি উঠানো কাঠল বিচি ফালাইল। মনো কয় কুন চুরে খাইয়া অনো ফালাইয়া থইয়া গেছে গি। অগুন আনি আমি রান্ধিলিছি। হ্যাঁ? ও আমরার উঠানোর কুনাত নি বে? ও, কেনে? আমি তো আর তুমার লাখান চুরিত যাইতাম পারতাম না। এর লাগি অগুন আনিয়া রান্ধিলিছি। খাওয়াইছস গো মাইলে নরি। তুয়া, আমারে এক কানি দুইবার খাওয়াইছস। কেনে, কিতা অইছে? এই, আমি তোর কান্দা থাকি রাইত একবার উঠিয়া গেছলাম নি? ও, গেছলায় তো। রাইত ভাই আটিয়া যাইরাম। ও চৌধুরী বাড়ির গাছো পাইছিলাম ছোট মুটো এক কাঠল পাকনা, আর ও বিচি উচিয়ে খাইলিছিলাম। হ্যাঁ, তো কিতা অইছে? রাইত ভাই মারছিল পেটো মুড়া, আর বাথরুমো যাইতে যাইতে ও আমরার উঠানোর কুনাত বই গেছি, আর ও অনো কাম সারিলিছি। ইয়াল্লা, তো ময়লা এগুন কিতা অইছে? ও মেঘে ধইয়া নিছে গি। ইয়াল্লা, ও তো আমি রানছি নি। ছি, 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 দূর যা, আর মাতিস না। ছি, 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 তো তুমার খানি তুমি খাইছো। আমি ডেগ সুদ্ধা ফালাই দিমু, আমি আর খাইতাম না। দূর, দূর, দূর যা, আর মাতিস না। আরে বাবা। ও বাবা। বাবা, উঠকিরায় কেনে, কিতা খাইছো? আর মাতিস না রে পুত, তোর কামাইয়ারা মায় আমারে এক জিনিস দুইবার খাওয়াইছে। ও বাবা, এক জিনিস দুইবার খাইন কিলা বা? ও বাবা, চাইয়া লাভ নাই, আমি চুর, তুমি বুবা, মাততা পারতা না, খালি চাইবা, চাইবা। ও বাদশা, তোর মুখখান বন্ধ কর। ও বাবা, আরেকবার কও চাই, এক জিনিস দুইবার খাইন কিলা? কইলিতাম নি, কিতা খাইছে এই, দুইবার? মুখ বন্ধ কর, মুখ বন্ধ কর। অইছে, অইছে, বন্ধ করো। দেখো, তুমার লাগি গরু এখান আনছি। কই থাকো তোরা সারাদিন? আব্বা, আমরা গরুর খুঁজ পাইলিছি। গরুর খুঁজ পাইলিছস? গরু চুর মন্তাজ যে নে, অউ মন্তাজর ফুয়াইন্তে গরু চুরি করছইন। মন্তাজর ফুয়াইন্তে গরু চুরি করছইন? তুই জানলে কিলা? অউ যে তার ফুয়া এগু আরোয়ান নানি, অগে আমারে কইছে, গরু চুরি করিয়া নিয়া অউ আড়াত থইছে বান্ধিয়া। হাছা নি বেটা, তে তো মন্তাজরে খবর দেওয়া লাগে। আব্বা, খালি খবর নায়, এরারে কিতা পুলিশো দেওয়া যায় না নি? আরে বা, পুলিশো দেওয়ার দরকার কিতা? যুদি বুঝাইয়া দিলায়, তে তো আর মামলা মকদ্দমার দরকার নাই। ইতারে পুলিশো দিলে একটা শিক্ষা অইলো নে, চুরি বাদ দিলাইলো নে। এ বেটা, কয়লা ধইলে ময়লা যায় না। অউ মন্তাজরে কতবার পুলিশো দিছি, এরপরও চুরি বাদ দিছে না। ওবা, তে অলা এলাকার মানষরে অলা সাতাইতো নি? না, দেখি, এলাকার মানুষরে লইয়া বইমু। বইয়া যুদি এরারে একঘরি করা যায়, তে একঘরি করি লইমু। তুই কিতা কস? তে অউ কাম করউক আব্বা। তে এক কাম করি, মন্তাজরে খবর দেই। খবর দিয়া কই, আমরা গরু গুনতা দিলাইতো। বেটায় যুদি অস্বীকার করে, তেউ কিতা করবায়? অস্বীকার করতো কেনে? যুদি হে অস্বীকার করে, তে তুই যেখান কইছস, অখান করি লইমু। পুলিশ দি ধরাইয়া দিলাইমু। যা, বারা থাকি আইছস, ঘরো গিয়া পাও ধুইয়া ভাত খা, যা। তে অখান করউক আব্বা। আচ্ছা, যা। দেখি রে বাবা, তুমি কে? তুমি কার কিতা? ও, আত্মীয় বেটার, আত্মীয় বেটার ঘর রে বাবা। ও মাইজি, মাইজি, ও বাবা, বারো গো, গরু কি যাইতা? ও, আও গো ভাই। দেখি, আও, একটু ডাক দেবো। কান্দা না। কই বেটি? বারো দে, ও মাইজি। কিতা বেটা, চিল্লাইরে কিতা লাগে? কই জানলু গরু কিনে? খালি বারো সে গরু, গরু কিনে যাইতাম না নি? দূর বেটা, আরুয়া, এগু তো দেখা বাচ্চা, গাইয়ে না কিরায়? ও নো, মাইজি নো। প্রত্যেকদিন গরু আনলে দেখি তুমরা কিরাও। আর এখন আমি কইছি তে দুষ অই গেছে, তাই নি? এই তো স্যার, স্যার, উঠাইয়া। আমি কিরাইতাম, কইলাম তো, কইলাম যে হুনো না নি। এই, কিতা অইছে? তুমরা ই চিল্লাচিল্লি কররায় কেনে? আও না, তুমার ফুয়া বুলে ও কিরাইতো। ইগুর মাত মাতিস না, ইগে যে জ্বালা দের। এই, ই ডেকা বাইচ্চা ইগু কিরাইবে কিলা? ও নুসাই, তুমি তো এনু কিরাও দেখিবা। ও আমি বলে আমার জামাই বলে কইছি না। শুনো, শুনো, অন্তর কথা। তুমি এখন কই যাইতায় বারইয়া? দেখি যেন চৌধুরীয়ে কিতার লাগি খবর দিলা, হুনিয়া আই। আর ওই দেখো, এই, তুই অইলে চুরর বউ, তোর তো ট্রেনিং থাকার দরকার। গরু ইনো বাইন্দা দিছো, অনে কিগিয়ে দেখিলিবো, অগুন নিয়া পিছে বাইন্দা দিও। ওই, ইগু তুমি বান্দা থইয়া যাইতে পারছো না, আমার লাগি ও কাম এখান বাড়াইলায়। দেখো নি, বেটির কাম বাড়ি গেছে। ও বা, আমি তুমার ফুয়া না, আমি বান্দা তুই রাখুন না। না রে পুত, তুমি বান্দা লাগতো না, তুমি বান্দা দিয়া বাদে বাঁশ লাগাইয়া মারিলিবা। এই, অগুর লগে উল্টা বান্দা দিয়া সাথ দে, যা। ওই। মন্তাজ ভাই, তুমার এক জিন্দেগি কাটাইলিছো, অখন ফুয়াইন তুমার শিয়ান অইছইন। তারারে বাদ বানাইও না, তারারে একটু বালা বানাও। আসলে চৌধুরী সাবে কিতা কইরা, জিনিসটা ক্লিয়ার বুঝিয়া উঠতাম পারলাম না। একটু বুঝিয়া কউক্কা, আপনে কিতা কইতা চাইরা? তুমি বুঝরায় না আমার মাত, নানি? তুমি বুঝিয়াও না বুঝার ভান কররায়। অউ যে গতকালকে রাত্রে আমার গরুগুনতা চুরি করাইলায়। ও ভাই, সুন্দর করি কইরাম, আমার গরুগুনতা তুমি ফিরত দিলাও। চৌধুরী সাব, আপনে তো জানইন, এক জিন্দেগি আমি চুরি করছি। এখন দেবো ভাই, আমার জানো ধরিলিছে, চুরি করিয়া আর আমার ই জিন্দেগি চলতো নায়। আমি চুরি চুট্টা আমি ছাড়ি দিছি, আমি আপনার গরু নিছি না। আমি তো কইরাম না তুমি নিছো, তুমার ফুয়াইন্দি নেওয়াইছো। তো আস্তাগফিরুল্লাহ। ভাই রে বা, আমার লাইন তারারে দিছি না, বুঝছো নি? তুমি এখন মিছে একটা অপবাদ তুলিলা আমার সিধা সাদা ফুয়াইন্তর উপরে। চুরে হুনে না ধর্মর কাহিনী, বুঝছি? তুমি সুজা কথায় স্বীকার করতায় নায়। আপনে কিতা কইতা চাইরা, একটু কউক্কা চাই। ই এলাকাত তুমি তাইন ছাড়া চুর কে? হুনো, আমার রাগ তুলাইও না। বালা মুখে কইরাম, আমার গরুগুনতা দিলাও। চৌধুরী সাব, আমি কইলামও আপনার গরু নিছি না। অত ধরে আমি বুঝাইয়া কইলাম, ভাই রে ভাই, এক জিন্দেগি চুরি করছি, আমি এখন তুমার গরু নিছি না, ইতা ছাড়ি দিছি। এখন আপনে আমারে জুরে চুর বানাইলিরা, ইতা কি আলো? তুমার ফুয়ায় স্বীকার করছে, তুমার ফুয়ায় গরু নিছে, বালা মুখে কইরাম, গরুটা দিলাও, না অইলে বউত অসুবিধা অইবো। কিতা অইবো? আর কিতা অইতো? এই, উঠ, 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 যা আমার বাড়ি থাকি বারো। ভাই, যাইরাম গি, ইটা তো এক ধরনর জুলুম। দেখরায়, চৌধুরীর নয়া টেকা অইছে, আমারে জুরে ঘর থাকি বার করিয়া দিলে। ইটা এক ধরনর জুলুম, ইটা টেকাআলা আমরাও আছলাম রে। এখন আর ই সময় নাই। কইলাম তোর গরু নিছি না। দুদিনের তো 12টা বাজাইলিছিলাম আমরা। আইজ আবার তাই লগে লইছো নি? ও নো! ইয়া আল্লাহ রে ভাই, তোর যে বদিন যায় ওরা রে ভাই। ভাই আনছে না মানে চুরি খাইতা। তুই তো আমারে আবার যাইবার দিলে না, ইতা করছ রে তুই। এই, তুই মুখ বন্ধ কর। কিতা বা গিট্টু ভাই, তারাই কাইতানি চুরি? এই, তুই ওদিন আফজলরে কইলে কেনে আমরা গরু চুরি করছি? ও নো সাইন, তুমি বড় ভাই, তুমার কথা হুনতাম না বা। তুই নো আমারে কইলা বুলে অন্য কেউ আইলে কই। ও আমি কইলাম ভাই সাহেব গরু চুরি করছইন। অইছে, মুখ বন্ধ কর। আজকে তোরে অনো থইয়া দিমু। আচ্ছা। তোরে কইস না। আচ্ছা। খালি থইয়া গেলে অইতো নায় রে বা, ওগুরে লুকাইয়া থইয়া যাওয়া লাগবো। তুমি ইতা বুদ্ধি দেওয়া লাগতো না রে বাবা, ইতা বুদ্ধি আমরার আছে। আমরা চুরর ফুয়াইন। তুমারে আমরা এতিমর ফুয়া জানিয়া রাখছি। অইছে, তুই অনো থাকিস, লুকাইয়া থাকিস। আচ্ছা। যা। চুপ থাকবে। ওই তুই চুপ থাকুন রে বাবা, থাকুন, থাকুন। উঠি যাও, আমার উঠি যাও। ও ভাই, উঠি যাও। বুঝতে পারলাম না। এই বাদশা, ইবায় তো হামানি যিত না। কিতা করা যায়? কথা তো কইছো ঠিক আছে রে। এক কাম করো, চলো উপরে দিকে উঠি যাই। উপরে দিকে উঠি যাও, উপরে দিকে উঠি যাও। বুঝছি রে বাবা, তুমার তাহলে দেখুন তো অইতো নায়। তুমি আমার বড় ভাই, ইয়া বাবার মান মারবা। আমার বাপি অইলা ই এলাকার নাম করা চুর। আরো এতিমর ফুয়ারে আনছো না নি? ইগে পারতো না, ওই দিন ওগুলো বাদ দাও, আমার লগে রাখো। ইতা নাই। বাইরে মানো না। বাদশা, ইবায় কাম অইতো না। চল, পিছে দিয়ে। ও, ভাই যাও, ভাই যাও, ভাই যাও। যাও, তোমার ফোন। ইতারে দি চুরি অইতো। ইয়াল্লা, আর কি বেটা, কিচ্ছু না হওয়া। এতিমর ফুয়া মতই, দেখবে না তোরে কিতা করি। এতিমর ফুয়া, এতিমর ফুয়া আমার বান কাটে। এ বাঘ পাইতো করি, মনে করে আমরা দুই বাঘ নিমু, এর লাগি। চুরর চুর, দেখ বাইরে। এ হাসিম, ও ভাই আয়। ইয়া আল্লাহ, আব্দুল রে ভাই। এই আমি লুকাইলাম, আমার মাথা কেনে, আমি তো ইনো লুকাই, আমার দেখা গেছে নি। তুই লুকাইল কেনে? তে লুকাইতাম না নি, বাইতাম না নি, এতিমর ফুয়া বাচ্চারে লইয়া। ও বাড়ি গেছে চুরি, তুই চলি। গেট খুলিয়া দিছে না তারা, ও ভাই, তুই ফিতে দিয়া ভাই, তুই। আমারে লুকাইয়া তো এক অইতো না নি, কেউ আমারে দেখতো না। আমারে তুই দেখলে কিলা, ওখান থাকে কইলা রে ভাই। আমি দেখলাম কিলা? দূর আর, দূর আর। আমি দেখলাম কিলা? দূর আর, দূর আর, দূর আর। তুমি রে বাবা, তার লগে আমার হাতে হাতে খাওয়াইলে, আমি আমার ডিউটি পালন করি, লুকাই। ও ভাই যা, মাল পাইলে ও বাবার ফালাই দিও। ও বাবা, বাবা, কিতা অইছে? কুকরি কানা অই গেছো নি? হেই মাইলেন ওরা, তুই ইনো কিতা করস? আর আমারে কইরে কুকরি কানা? এই, আমি কানা অইলাম কিলা? কানা না নি তে? কানা না অইলে তুমি চুরি ধরলায় কেনে? তুমি অইলায় কুকরি কানা গরু চুর বেটা। হেবো আমি চুরি করতাম নি? তুমরা জুয়ান জুয়ান ফুয়াইন থুইয়া আমারে অখন চুরিত লাগাইতায় নি আবার? দুরু, দুরু, তুমি চুরি করতায় কেনে? আর ইনো চিল্লাইও না রে বাবা। ও বাসাত নাই রে বাবা, ভাই গেছে চুরি করাত। আমারে তুমি দেখছো নি? আমারে দেখা গেছে নি? কইলাও। না, তোরে তো খিয়াল করলাম না। তুই অনো বনো আছলে নি? তে তো রে, ও আমি তুমারে বেল বানাইছি, বুঝছো নি? আমি তুমারে বেল বানাইছি, বুঝছো নি? ও না বাবা, ভাই যাও, ভাই যাও। এই, তোরে না কইছি চিল্লাইতে না। কিতা অইছে বাবা? এই হারামজাদা, ও তারে থইয়া গেছো নি? অনো খিয়াল রাখতো। তুমরারে জীবনে কুন্তা হিকাইতাম পারলাম না। হ্যাঁ? হে কিতা করছে বাবা? হে অনো বইয়া চিল্লার, আমারে চিনছেও না, হে খাড়া করিলিছে। এবলা যদি আর কেউ অইতো। ও নুসাইন, তুমি আমার বাবা, তুমারে চিনতাম না কেনে বা? তুমি আমারে চিনছো না নি? আমি আব্দুল হাকিম বা। তুমারে না চিনি খাড়া করিলিছি নি? তুমি রে বাবা যে বেইমান, আগে চুর আছলায়, অখন বেইমান অই গেছো রে বাবা। এই, তুমরা খবরদার ইগুরে আর লগে আনবায় না। চাচাজি, আমি গিট্টু ভাইরে না করি, বুলে ই নাড্ডিলা ইগুরে লগে রাখতা না। দেখরায় নি, আমি গরিবর পেটো লাত মারা এর অইতো নায়। তুমার বাপ চুর আছলা, বাদে তুমি চুর অইছো, অখন ভাইসাব চুর অইছে। অখন যদি আমি চুরি না করি, আমি কিতা করি খাইমু? ও হুনো, তুমি খাইতায় কিলা, ইলা চিল্লাইয়া দুনিয়ায় খাওয়া যায় না। বাপে বউত কষ্ট করি খাইছে। আও বাড়িত আও। ও তো, ও তা কষ্ট তো আমার আর ও বাবা, আমি আর জীবনে চিল্লাইতাম না, বুঝছো নি? দেখো বে। আব্বা কই রে বাবা? চিন্তা করিয়া দেখলাম রে পুত, ইতা গরিব মানুষ, বউত ডর দেখাইছি, তাও কাম আইছে না। দেখি, থুড়া টেকা পয়সা দিয়া নি আনিতাম পারি। ইখান অবশ্যই ঠিক আব্বা, টেকা দিয়া আনতা নি, সাহস নু বাড়ি যিবো। না বেটা, বুঝরে তো, অভাবী মানুষ, তারার সাহস যতখান আছে অতখানউ থাকবো। কিন্তু আমি কইছলাম আব্বা, এরা নু এলাকার চুর, এলাকার মানুষ অতিষ্ঠ। আচ্ছা, ইখান পাইমুনে রে বাবা দে। অখন আমি গিয়া গরুটা লইয়া আই। আব্বা, আমিও আই আপনার লগে। তুই যাইতে নি, গেলে তো ভালা অইবো। আইও আমার লগে। ও বেটাইন, তুমরারে কইরাম, একটু মনোযোগ দিয়া হুনো, তুমিও হুনিও গো, বুঝাইও তারারে। জমানা খুব খারাপ, অখনকুর যে সিজন, চাইরোবায় থাকি হুমকি টুমকি আর আমার উপরে, পুলিশেও হুনছি ঘুরাঘুরি করের, যেতাউ করো রে বাবা, বুঝি শুনি করিও, যাতে আমার উপরে কুনু বিপদ আয় না, বুঝছো নি? এ রে, আমার ফুয়াইন্তর যদি কুনু বিপদ আয়, তুমার কারণে আইবো। কেনে? আমার কারণে কেনে? তুমি যে আমার ফুয়াইন্তরে চুর বানাইছো। ও মাই গো, যে সময় ফুয়াইন্তে চুরি চুট্টামি না খাবায়, হে সময় তো খাও, না করো না। ও বাবা, তুমি তান ইতা লইয়া মাইর করিও না। বিপদ আপদ আইতো না বা, তুমার আতর গড়া নু। অখনো ফুয়ার মাত, আগর আল যেবায় যায়, খরর আলও অবায় যায়। এই, তুই কিতা বুঝাইতে চাইরে, হ্যাঁ? বুঝাইতে চাইরাম, তুমি আমার ফুয়াইন্তরে বিপদো ফালাইবায়। হুনো গো চাচি, আমরা কুনু বিপদো ফালাইতাম নায় গো মাই, কিন্তু তুমার আব্দুল হাকিম যুদি লগে যায়গি, তে আমরার লাগি এক বিপদ খাড়া করিলিবো। এ রে, কিতা কইলে? এতিমর এই বা। আমি ইগুতারে খুব মায়া করি রে বা। মারিস না কইয়া দিলাম, অউ জাগাত খাড়াও। কেনে বা? ই এতিমর পুয়ারে তুমি মায়া করতায় কেনে? আপনারে মায়া করতায়? কারণ রে পুত, তার বাপ থাকতে আমরা একলগে চুরি চুট্টামি করতাম। আর তার বাপ মরা বাদে তারে আমার শাগরিদ হিসাবে আমার লগে রাখছি, কারণ হে এতিম। ও, এতিম নানি? ও, আমি নু এতিমর পুয়া কইলে রাগ করে, চুরর চুর। ও নবা চাচা, বেবাটার মাত হুনো, চুরের ঘরে চুর কর। আচ্ছা রে বাবু, তুই চেতিস না, জানোস তো আমার পুয়া গুতা আড়ুয়া, বুঝাইলে বুঝবো। ও বাবা, ও আব্দুল হাসিম গুতারে কও রে বা, আমরার লগে চুরিত আইতো না। হে আর কুনবায় ধরা খাওয়াইবো। ও হুনো, হুনো ভাইজি, হুনো তোমার বড় বউর মাত। ইগু তোমার আসল গানি। ও অখান কইলা ভাইজি, ও অতিবাহিত লাগার আমি গরিবর একটা লাত মারের। আমার কুনু কাম নাই, আমারে কইলা নানি গো মাইজি, তার লগে লগে থাকতাম। ও হুনো তার মাত। এই, তুই অবে চুরি হিকছত না বে, তোরে চুরি হিকাইতে অইবো। কৌশলে কৌশলে, মুখ বন্ধ কর। ও আমারে হিকাইবো? তাইন আরে হিকাইন না, ও এতিমর পুয়ারে, বুঝছো নি? আমারে হিকাইন না। ও বাবা, তারে কিলা চুরি হিকাইতাম? ও তুমাতানরে যেলা হিকাইছি, কৌশলে কৌশলে, অলা তারে হিকাও। ও ভাই, ও ভাই। ও নেবো। বহ। তারে পয়লা থুড়া কিল আর মুরকর দেওয়া লাগবো, সহ্য করতে পারবে নি। এ রে, এতিমর পুয়া, দেখরায় নি ভাই, ওই ভাই লাগাইলার। দিলেই ব্যস্ত তোমারে দিল নি। এ আব্দুল হাসিম, পয়লা থুড়া খাওয়া লাগে, আর নাইলে মাইনষে মারলে সহ্য করবে কিলা? অইছে, তুমরা মাতিও না, আমি আমার পুয়ারে চুরি হিকাইমু। এ কৌশলে কৌশলে আমার পুয়ারে বাবায় হিকাইমু। এই, এই, তুমরা করো, ওই তো সদরিয়া। আব্বা, হকলটি দেখি গরম অইছে না। যাই বেটা, বুঝবি না মনে হয়, আয়। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ইয়া আল্লাহ, গরিবর বাড়ি থাকি ভাইসাব আত্তির পারা। ওই, ওই। তারা যে বেটা লাগাইন দে, তোর বাবার তিন লাগান দিয়ে, যে বড় রে বাবা। এই, এই ফুয়া কিতা কস? ইয়া আল্লাহ রে বাবাই, আমার ফুয়া গুতা আড়ুয়া, কিছু মনো করইন না যেন। তুমি কইলা বেটার সাথে ধরলো না, আমি কইছি সাথে ধরলে, আর দিলা তুমি ওর সাথে বাদ রে বাবা। ঠিক আছে ভাবি, আমি কিছু মনো করলাম না। মন্তাজ ভাই কই? তাইন বাড়িত নায় রে বা ভাইসাব। ই কিতা কও গো মাইজি বাবা নু? দূর বেটা, আমি মাতি, কউক্কা ভাইসাব। একটা কামে আইছলাম। দেরো শুনা হুন্দুর বুড়ি, ছাড়ো, আমি কইতাম নায়। কিতা কাম ভাইসাব? আমার গরুটা চুরি করি আনিছইন, গরুটা নেওয়াত আইছলাম। ইয়া আল্লাহ ভাইসাব, তাইন তো ইতা কাম কুন দিন ছাড়ছইন? তুমার আব্দুল হাসিমে আমার আব্দুলর কাছে কইছে, তুমার বড় ফুয়া চুরি করি আনছে। ওই, ওই, ও ভাই, কইতাম নি। মাতিস না, মাতলে কুন বেড়া লাগাইবে? ওই, মাততাম না রে, মাতলে বেড়া লাগবো। ভাইসাব চুরি করছইন, তুমার কাছে কইছি নি, কইছি না। আচ্ছা বেটা, কইছি নি বা তুমার কাছে, কইছি না। ভাইসাব চুরি করছইন। কিতা গো? হুনছো নি তুমার ফুয়া কিতা কইলো? ভাইসাব, আমার ফুয়া কথা যখন স্বীকার করিলিছে, তে থুড়া কিছু দিলাউক্কা, দিয়া আপনে লইয়া যাউক্কা গি, আমার বাচ্চাইন্তে বাক্কা কষ্ট করি আনিলিছে। ও ভাই, যে করতে অইছে রে বাবা, আমারে তারা মারা তুই আর আমি বাদে টাইনা করতে করু, লাত মারতে আছিল তুমার গায়ে ওটায়। ঠিক আছে, ইখান তো আমি তুমার জামাইরেও কইছলাম, তুমার জামাইও স্বীকার করলা না, তুমিও স্বীকার করলায় না। কও কত দিতাম? আচ্ছা ভাইসাব, আপনে কইলাউক্কা কত দিতাম? আচ্ছা, টেকা 2000 দিমুনে, আমার গরুটা দিলাও। হ্যাঁ, 2000 টেকা? আমার ফুয়াইন্তে কত কষ্ট করি মশার কামড় সারা রাইত খাইছে, গরু চুরিত কি আপনে মাছ বাজারো আইছইন নি, মাছ কিনাত নি? 2000 টেকা দিলাইতা, ইতা কিতা মাতইন আপনে? ওই, ওই, বাড়াইয়া ধরো বাবা, আমরা মানুষ চাইরজন, আমার কম্বলও বাড়ছে কাম। দেখরায় নি আব্বা, চুরর মাউগর বড় গলা। দূর, দূর, চিনে না কিন্তু তুমার ভাই আড়ুয়া। এই, আমার বাপর মাউগ নায় বে, আমার বাপর বউ বুঝাতে আমার মাইজি। হুনো ভাবি, কইছো মুনাসিব করতাম, আমি মুনাসিব করিয়া টেকা 2000 দিমু, আমার গরু আমি নিতাম। যদি তুমি আর না মানো, তে আমি অইন্য ব্যবস্থাত যাইমু। কিতা? কিতা অইন্য ব্যবস্থাত যাইবা গি আপনে? আমি তুমাতানরে পুলিশো দিমু। কিতা পুলিশো দিবা? পুলিশ আমরার পকেটো থাকে, বুঝছইন নি? পকেটো থাকে, পকেটো থাকে। আচ্ছা দেখবা, এই আফজল আয়। আরে ফুত, আয় ঘরো আয়। এ রে, ও ভাই, আমার পকেটো দিম পারে। তুমার পকেটো থাকে, একটা দিন পকেট দেখলাম না, পুলিশ পকেটো থাকে। ছিড়িয়া পড়িয়া দোকানো কমর ভাঙবো, বাদে কমাই আর কেক খাইবা দোকান। দূর বেটা, আরু আয় ঘরো আয়। হয়। পুলিশ পকেটো থাকে, দোকান ইতা, ইতা কমাই। এই, তুই কই আছলি? কই আছলাম, আতো দেখরায় নানি। বাবুর বাড়ির কান্দা বাইদি আইরাম। আখতা দেখি নাকর মাঝে খুশবু আইছে। অউ কইলাম বুলে, "তুমি টানরায় আমারে," আমিও টান মারি লইছি। বাং, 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 বাং। লাগিলে কাটলের লাটা, ও লাটা, লাগলে লাটা ছুটে না, গুলে মালে, গুলে মালে ছুরি। পিরিত কইরো না। ছুরি আইছিল আমার মুখেদি। লাগিলে কাটলের লাটা, ও লাটা, ছুটতে কইলে ছুটে না, গুলে মালে, গুলে মালে, ফেরতামি কইরো না গো। খাও, খাও, খাও। খাইতাম নি? খাও, খাও, কাটল খাইতা না নি? খাও। ও ভাই, ও ভাই, আমারে কইলা চুরি খাইতায়, তুমি আমারে কইলা চুরি খাইতায়, চুরি খাইলায় না। ও ভাই, ও ভাই। এ হাসিম নি রে? কান্দছ নে? ই কিতা? ও বাবা। অত সময় ভাই ভাই করিয়া চিল্লাইলে, অখন থাকি বাবা কস? তার মাথা ঠিক নাই, কুন সময় কারে কিতা ডাকে হে কইতো পারে না। তুই মুখ বন্ধ কর রে, তুই মর বুয়া। তুই মাতবে না। বাবা কইছইন তুমরার লগে আমারে চুরিত রাখতায়। অনে তুমরা একলা আইয়া চুরি করো, আমারে লগে রাখো না। অনে একলা একলা কাটল খাইরায়। বাবা, তুমার ভাইয়ে বারে বারে খালি আমারে এতিমের ফুয়া, এতিমের ফুয়া কয় কেনে? তো কিতা কইতাম? বাবায় আমারে কইছইন, তুই এতিম, তোর লগে লাগতাম না। চুরর চুর যেমনে বকছিন মারমু না নি বাবা, ভাই। আচ্ছা, আচ্ছা, বাদ দে। তুইও খা। বাদশা বে, বাদশা, বাদশা আমি, ও বাদশা ভাই কই। ও, কি রে, কি রে, বাবা? খা, তুমি তুইও খা। ও ভাই, কোন জায়গায় যাও? ও, তুই কি খা? ও বাবা। আবার বাবা, বাবা, তুই যাস না। খা, তোর দেবে বন্ধ করি খা রে বা। ও ভাই, তুমিও আল্লাহ দরিয়া না, ছোট ভাইরে হক থাকি বঞ্চিত করাইরায়, বুঝছো নি? আমি কিতা করিয়া খাইতাম, তুমি কইলাও। বেইমানর লগে থাকো। ও ভাই, এনে খাইলে, ওটা খাইলে। খাইলা। আচ্ছা, তোরে হক থাকি বঞ্চিত করতাম না, বুঝছস নি? অন কাটল খা। খা। খাই, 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 আমি খাইমু, আমি হুরু ভাই না নিবো, আমি বেশি খাইতাম। আস্তে মা। এ বাদশা, হুনছি পুলিশে ঘুরাঘুরি করে, একটু খেয়াল রাখতে অইবো। অয় রে বো, আমিও হুনছি পুলিশে ঘুরাঘুরি করে। আচ্ছা, হে খাউক, আয়, আমরা যাই। এ হাসিম, তুই খা, খা তো। ও, খা। যাই আমরা, খা তো, খা। সকালে ওই। আচ্ছা। আমি খাই, এই মুখ না খাইতাম। পরে ওই দিলে ওই তিমল উড়ে যাবি মারতে। ও ভাইজান রে, ও ভাইজান, ও ভাইজান। পুলিশে ধরিয়া নিছে গি। মাইজিয়ে কইলা যারোগা তার পকেটো থাকে। ইগু তো কে গেল কিলা রে বলা। পুলিশ বাড়িত আইলো, বাবা, ভাগো, ভাগো। ও মাইজি, ও বাবা, ভাগো, ভাগো, ভাগো। ও মাই গো মাই। এ হাসিমর মা কই বে? হাসিমর মা? ও আমার মিসকারটা ওবা লিখে আয়। আসো তো খালি করো। আসো, আস্তা দিন খালি গুগু ফোন টানা ধরো। ইটার মর্ম তুই কিতা বুঝবে? ওগু গুনি। গু অইলে আমি ইলা টিকে থাকলাম না মানে। কারবার আমার হাসিম কই? আছে উহে, আস্তা দিন বাউন্ডারি চক্কর দেওয়াত। আমি জানি কিতা। বাউন্ডারি চক্কর দেখ। ই বালা, তুমার লাখান চুর অউক না। চুর অইতো না তে, হে অইতো কিলা? বড় গলা ফোন ধরি দিছে। মাই গো, এ উদ্ধার করছো, চুর বানাইয়া। বন্ধ কর। এই, বড় বুয়া গেল কই? আমি জানি কিতা, হে কুনবায় যায়, আমারে কিতা কইয়া যায়নি? মাই গো, তুমারে মাতানি রে পাপ। ও বাবা। হ্যাঁ? আমার হাসিম ইলা দৌড়িয়ায়। ও বাবা, ভাগো, ভাগো। কিতা অইছে বেটা? বাগাই না, কিতা করতায়? মাইজির পকেটো কইলা দারোগা। ওগু তো টেকে ভাইজানে ধরিলিছে, ভাগো রে বাবা। হ্যাঁ? কিতা কস বে? বুঝাইয়া ক, কারে কিতা ধরিলিছে? আত্তি বেটা জানি, ভাইজান আর বাদশারে পুলিশ দি ধরাইলিছে। ওরে ভাগো রে বাবা, শুনো, শুনো, বন্ধু রুয়া, শুনো, শুনো, বাবা, বন্ধু, জানি, বাবা, ভাগি যাও। ওরে আমারও আনতে ভাই। ই কিতা কস রে বাবা? আমার ফুয়ারে পুলিশে ধরিছে, ইতা সবতা তুমার লাগি। তুই সেবর জুয়াব দিস না গো, সেবর জুয়াব দিস না, তোরেও ধরিয়া নিবো, ভাগো। ওই ভাগো।